އައްސަލާމު ޢަލައިކުމް. އަދި މިވަގުތު ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަޅުގަނޑު ބައްދަލުކޮށްލީ ވީއޭއެމުން މިއަހަރު ކުރިއަށް ގެންދާ މުބާރާތުގެ ތެރެއިން އެންމެ ފޯރިގަދަ އެއް މުބާރާތް ކަމުގަވާ އިންޓަ އޮފީސް މުބާރާތުގެ ފިރިހެން ބައިގެ ފައިނަލް މެޗް ގެނެސްދިނުމަށްޓަކާ. ފައިނަލްގަ ވާދަ މިކުރަނީ ޕޮލިހާ އެމްއޭސީއެލް ޕޮލިސް ކްލަބް އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. މެޗުގެ ފުރަތަމަ ޕޮއިންޓް ޕޮލިސް މި ހޯދީ. މެދު ނޫކުލައިގެ ޖާޒީގަ ޕޮލިސް ކުޅަމުން މިދަނީ. މިހާރު ޕޮލިސް 1، އެމްއޭސީއެލް އަދި ޕޮއިންޓެއް ނުލިބޭ. ފަހަރު އެމްއޭސީއެލްގެ ކުޅުންތެރި ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ޕޮލިސް ޓީމްގެ ކުޅުންތެރި ނަގާ ދެރަކަށް ބާރު ހަމަލާއެއް އެހެންނަމަވެސް ބޭރަށް މިދިޔައީ. އަދި މި ދެ ޓީމް ފާހަގަކޮށްލަން ޖެހޭ މި ކުރިން ކުޅެފާ މެޗްތަކަށް ބަލާއިރު، މި ދެ ޓީމްގެ ކުރިމަތިލުން މި މުބާރާތުގަ ކާމިޔާބުކޮށްފަވަނީ ޕޮލިސް ކްލަބް. އެއީ 3 ސެޓް 1 ސެޓު ފުދޭވަރަކަށް ވާދަވެރި މެޗެއް ގޮތުގައި މެޗު ފާހަގަކޮށްލުން. އެމްއޭސީއެލްގެ ކުޅުންތެރި މިފަހަރު އެހާ ރަނގަޅަކަށް ސެޓެއް ނުކޮށްދެވުނު، ސެޓަރު ވައްޓާލަން މަސައްކަތް ކުރި. ވަރަށް ރަނގަޅަށް ޕޮލިސް ޓީމްގެ ޝުއޭބް ބްލޮކަށް އަރާ ހުރި. 2-1 މިހާރު. އަޅުގަނޑާ އެކީގަ މެޗްގެ ޓެކްނިކަލް މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިއްސާ ކުރާނީ ވޮލީ ކޯޗް އިސްމާއިލް ރިފާއު ޗިޗު. 2-2 މިހާރު ސްކޯއަކީ. މުބާރާތުގެ ފިރިހެން ބައިގަ ވާދަކުރި އޮފީސްތަކުގެ ތެރެއިން ހަމަ އެންމެ ވާދަވެރި ދެ އޮފީސް ނުވަތަ މީގެ ކުރިން ހަމަ ކުޅެފަ ކުޅުންތެރިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެންދާ ދެ އޮފީސް އެމްއޭސީއެލް އަދި ޕޮލިސް ކްލަބަކީ. ފައިނަލް މެޗް ޗިޗު އަޅުގަނޑުމެން ހަމަ ފެންނަނީ. ޕޮލިސް ކްލަބްގަ ހަމަ އަޅުގަނޑުމެންނަށް އާ މޫނުތަކެއް ނޫން، އާމިރުމެން ފަދަ ކުޅުންތެރިންނަކީ ހަމަ މީ ކުރިން ފުރަތަމަ ޑިވިޝަންގަ ހަމަ ޕޮލިސް ކްލަބާ އެކީގަ ތަޖުރިބާ ހޯދާފަ ކުޅުންތެރިން. އެއާޕޯޓް ޓީމަށް ބަލާއިރު އާ ކުޅުންތެރިން ވެސް އެބަތިބި ހަމަ. އެހެންނަމަވެސް ހަމަ ތަޖުރިބާ ހުރި ކުޅުންތެރިން، އުމުރުން ދުވަސްވީ ކުޅުންތެރިން ވެސް އެބަތިބި. ކިހިނެއްބާ ކިހާ ވަރެއްގެ ވާދަވެރި ނުވަތަ ވަރުގަދަ ފައިނަލަކަށް އަޅުގަނޑުމެންނަށް އެބަ އިންތިޒާރު ކުރެވޭބާ؟ އާދެ، މި ތި ވިދާޅުވި ގޮތަށް މި ދެ ޓީމަކީ ވެސް ހަމަ ވަރަށް ވާދަވެރި ކުޅުމެއް ކުޅެފަ މި ހިސާބަށް އައިސް ދެ ޓީމް. ދެން ޕޮލިސްގެ ޓީމަށް ބަލާލާއިރުގަ ހަމަ ކޯޓް ތެރޭގަ އެތިބެ ހަ ކުޅުންތެރިން ކަހަލަ ލިބަރޯ ފިޔަވާ ދެން އެތިބީ ހަމަ ޕޮލިސް ޓީމުގެ ހަމަ ބޮޑު ޓީމުގެ ފަސްޓް ޑިވިޝަން ކުޅެފަ ތިބި މީހުން. މީގެ ތެރެއިން ޓީމުގެ ކެޕްޓަން މި 16 ނަމްބަރު ސޯދިގު މީ ގައުމީ ޓީމަށް ވެސް ހަމަ ކުޅެފަ ހުރި ކުޅުންތެރިއެއް. ހަމަ އެއާއެކީ ފާހަގަކޮށްލާނަން ޕޮލިސް ޓީމުގެ ސެޓަރު، ޖާޒީ ނަމްބަރު 17 ހަމީދު. ހަމީދަކީ ވެސް ގައުމީ ޓީމުގެ ސެޓަރުކަން ކޮށްފަ ހަމަ މި ރާއްޖޭން ބޭރުގެ އިންޓަރނޭޝަނަލް މުބާރާތްތައް ވެސް ކުޅެފަ ހުރި ކުޅުންތެރިއެއް. ދެން މި ތިބޭ ކުޅުންތެރިންނަށް ބަލާއިރު ލިބަރޯ ފިޔަވާ ދެން މި ތިބި ކުޅުންތެރިންނަކީ ޕޮލިސް ހަމަ ބޮޑު ޓީމަށް ކުޅެފަ ތިބި ކުޅުންތެރިން. އެއާއެކީގަ ބެންޗަށް ބަލާލި ކަމުގަ ވެސް ޕޮލިސް ބޮޑު ޓީމުގަ ޕަރފޯމް ކޮށްފަ ތިބި، އެކަމް ފުލް ޓީމަށް ނާރާ ކުޅުންތެރިން ވެސް އެބަ ތިބި. އެހެންމަ އެކްސްޕީރިއަންސް ކުޅުންތެރިންތަކެއް އެ ތިބީ ޕޮލިސް ޓީމުގަ. އެމްއޭސީއެލްގެ ޓީމަށް ބަލާލާއިރުގަ މި އަޅުން ފާހަގަކޮށްލާނަން ޖާޒީ ނަމްބަރު 6. ޖާޒީ ނަމްބަރު 6އަކީ ކުރީގަ ފުދޭވަރަކަށް ރަނގަޅަށް ހަމަ ވޮލީ ކުޅުނު ކުޅުންތެރިއެއް. އެކަމު ފަހުން އެކި ކަހަލަ ކަންތައްތަކާ ހެދި އެހާ ބޮޑަށް ވޮލީގެ ތެރޭގަ ނޫޅެވުނަސް. ދެން ތިބި ކުޅުންތެރިންނަށް ބަލާލާއިރު، އެމްއޭސީއެލްގެ ލިބަރޯ ކުޅުންތެރިޔާއަކީ ޖޫނިއާ ޓީމްގަ ހަމަ ރާއްޖޭން ބޭރުގެ ވެސް ވާދަކޮށްފަވާ ކުޅުންތެރިޔާ. ހަމަ ކޮންމެސް ވަރެއްގެ ތަޖުރިބާ ހުންނާނެ ވޮލީގެ ލިބަރޯއެއްގެ ހައިސިއްޔަތުން. އަދި ހަމަ ވޮލީ ކުޅެމުންދާ ކުޅުންތެރި. ދެން ތިބި ކުޅުންތެރިންނަކީ ވޮލީ ކޮންމެސް ވަރަކަށް ކުޅޭ އެކަމު މާ ބޮޑަށް ވޮލީގެ ތެރޭގަ އެހެން އުޅޭނެ ފުރުސަތު ކޮންމެސް ގޮތަކުން ހަނި ވެފަވާތީވެ ވޮލީ ތެރެއިން އެވަރަށް ނުފެންނަ ކުޅުންތެރިން. ދެން އިއްޔެގެ މެޗް އަޅުން ފާހަގަކޮށްލާނަން. އިއްޔެގެ މެޗަކީ ހަމަ ޕޮލިސް އެމްއޭސީއެލް ކުޅުނު މެޗެއް. އެ މެޗުގެ ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް އެމްއޭސީއެލް ދައްކާފަ ވަނީ، އަދި މެޗުން މޮޅު ނުވި ކަމުގަ ވިޔަސް. ދެން މި މުބާރާތުގެ މިހާ ހިސާބަށް އައިއިރުގެ އެމްއޭސީއެލް ހަމަ ވާދަކޮށްފަވެސް ވަނީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ޓީމްތަކާ. އެގޮތުން މި ކޮލިފައިން ރައުންޑުގަ އަނެއް ނޮކައުޓް ސްޓޭޖް ނިންމާފަ އެ ކުޅުނު ގްރޫޕް ސްޓޭޖް ފައިނަލް އަންނަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ދިވެހި ސިފައިން ކްލަބް ނުވަތަ އެމްއެންޑީއެފްއާ ކުޅުނު މެޗް ފާހަގަކޮށްލާނަން. އެ މެޗުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ ފަހަތުން އަރާ ސެޓުތައް ހޯދައިގެން ފައިނަލުން ޖާގައެއް ކަށަވަރު ކުރަން ފުރުސަތު ހޯދީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ސިފައިން ކްލަބް އަތުން އެ ލިބުނު ކާމިޔާބީއަކީ އެމްއޭސީއެލް ހަމަ މި މުބާރާތުގަ ލިބުނު އެންމެ ބޮޑު ކާމިޔާބީއެއް. ދެން ދިވެހި ސިފައިން ކްލަބަށް ބަލާލި ކަމުގަ ވިޔަސް ވެސް ތިބީ ތަޖުރިބާ ހުރި. އެކަމަކު މި ފަހަރު ވޮލީގަ އެއްވެސް ވަރަކަށް މި ކުޅެމުން އަންނަ ކުޅުންތެރިންނެއް ނޫން، ރިޓަޔާޑް ކުޅުންތެރިން. އެކަމު ތަޖުރިބާ ގޮތުން ބަލާފައި ހަމަ ރަނގަޅު ކުޅުންތެރިންތަކެއް ތިބީ. އެކަމު އޭގެ އެޑްވާންޓޭޖް ނުނެގުނީ. ދެން އެ މެޗުގަ ފަސް ސެޓަށް ގޮސްގެން މި އެމްއޭސީއެލް ކާމިޔާބު ކުރި. އެކަމު ވަރަށް ރަނގަޅު ކުޅުމެއް ދިވެހި ސިފައިން ކްލަބް ދެއްކީ އެ މެޗުގަ ވެސް. 6-5ކުން، އަދި 5-6 ސްކޯއަކީ. އެއާޕޯޓް 5، ޕޮލިސް ކްލަބް 6. އަދި ފިރިހެން ބައިގަ ޖުމްލަ ނުވަ ޓީމަކުން ވާދަކުރި. ނުވަ ޓީމް ތިން ގުރޫޕަކަށް ބަހާލައިގެން އަދި ކޮންމެ ގުރޫޕެއްގެ ވެސް އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ޓީމްތައް ވާދަކޮށްފަ، ލީގް ބުރުގެ ހަމަ މެޗްތަކެއް ކުޅެފަ، ފައިނަލުން އެއާޕޯޓް އަދި ޕޮލިސް ކްލަބް ޖާގަ ހޯދި. އެ ޓީމާ އެންމެ ގާތުން ފައިނަލުން ވާދަކުރީ. ފައިނަލުން ޖާގަ ހޯދުމަށްޓަކާ މި ދެ ޓީމާ އެންމެ ގާތުން ވާދަކުރީ އެމްއެންޑީއެފް. ފަހަރު ސަރވިސް ބޭރަށް ދިޔައީ. މިފަހަރު ބޯޅަ ސެޓްކޮށްދޭން އުޅުމުގެ ތެރޭގަ އެމްއޭސީއެލް ޓީމްގެ ޖާޒީ ނަމްބަރު 12 އަބްދުލް ހަމީދު ޑަބަލް ޓަޗްވި. ޕޮލިހުން ސަރވިސް ނަގަނީ މުހައްމަދު ނައީމް. އޭނާގެ ސަރވިސް ބޭރަށް ދިޔަ. ޗާންސް ބޯޅައެއް އެއާޕޯޓް ޓީމަށް ނިންމާލަން ލިބުނު. އަބްދުﷲ މުހައްމަދު ފޮނުވާލީ، ނަމަވެސް ރަނގަޅަށް ރިސީވް ކޮށްލާ މިފަހަރު ނެޓު ކައިރި ވައްޓާލަން މަސައްކަތް ކުރި. ފަހަރު މެދުން އަރާ ފޮނުވާލި ބާރު ބޯޅަ އިސްމާއިލް އާރިފް ފޮނުވާލި ބޯޅަ ރިސީވެއް ނުކުރެވުނު. ފުދޭވަރަކަށް އިސްކޮޅުން ދިގު ކުޅުންތެރި. އެއާޕޯޓް ޓީމް މުބާރާތުގެ ކުޅުނު މެޗްތަކަށް ބަލާ، ހާއްސަކޮށް އެމްއެންޑީއެފްއާ ދެކޮޅަށް ކުޅުނު މެޗުގެ މޭން އޮފް ދަ މެޗް ހޯދާފަވަނީ އާރިފް. މުބާރާތުގަ ވަރަށް ރަނގަޅު ބްލޮކްތަކެއް ކޮށްފަވާ ކުޅުންތެރި. ސޯދިގް ވައްޓާލަން މަސައްކަތް ކުރި. އާރިފް ބެކްކޯޓަށް އެއްލި ބޯޅަ ނައީމް އާމިރު ވައްޓާލި. ނަމަވެސް ވަރަށް ރަނގަޅު ލިބަރޯގެ މަސައްކަތް. އަދި މިފަހަރު ސޯދިގް ފޮނުވާލި ބޯޅަ ބޭރު ކަމަށް ރެފްރީ ނިންމި. ކަމު ލައިން ރެފްރީ ދެންމެ ބޯޅަ އެތެރެ ކަމަށް ދެއްކި. ސޯދިގް، އާރިފްގެ ބްލޮކެއް. ހަމީދު ވައްޓާލަން މަސައްކަތް ކުރި، މިފަހަރު ސޯދިގް. ބާރު ހަމަލާއެއް، އެހެންނަމަވެސް ސޯދިގްގެ ސިންގަލް ބްލޮކެއް. ހުސެން ހަމީދުގެ ސަރވިސް. އެއާޕޯޓް ޓީމުން އަލީ ޒިޔާން ފޮނުވާލި. އަދި ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން އެންމެ އިސްކޮޅުން ކުރު އެއް ކުޅުންތެރިޔާ އަލީ ޒިޔާން. އެހެންނަމަވެސް މި މުބާރާތުގަ އަރިފާ ހަމަ ވަރަށް ރަނގަޅު ހަމަ އެޓޭކްތަކެއް، ހާއްސަކޮށް ހަމަ އޭނަ އައުޓްސައިޑް ހަމަ އޭނަގެ އެޓޭކްތައް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ. ބްލޮކަށް ހަމަ އިސްކޮޅުން ދިގު ކުޅުންތެރިން އަރާއިރުވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބޯޅަ ނިންމާލާތަން ފެނިގެންދޭ. ކިހިނެއްބާ ފާހަގަކޮށްލާނީ މި ކުޅުންތެރިޔާގެ ޓެކްނިކަށް ބަލާއިރު، އޭނަގެ ހުނަރަށް ބަލާއިރު ކިހާ ތަފާތުބާ؟ އާދެ، މުޅި މުބާރާތުގައި ހަމަ މިހާތަނަށް އައިރުގަ ދުވަހެއް ދުވަހަކަށް ޕަރފޯމަންސް ރަނގަޅު ކުރަމުން އައި ކުޅުންތެރިއެއް އެއީ. ދެން ހަމަ އެއާއެކީ ތި ވިދާޅުވި ގޮތަށް މި ފުދޭވަރަކަށް މައްޗަށް އަރާ އެންމެ އިސްކޮޅުން ކުރަކަސް ފުދޭވަރަކަށް މައްޗަށް އަރާ ހަމަ ބަލާފަ އެނގިގެން އެޓޭކް ކުރާ ކުޅުންތެރިޔަކަށް ދަންނަވާލާނަން. ދެން ހަމަ އޭނަ އެ ނަގާ އެޑްވާންޓޭޖަކީ އިދިކޮޅު ޓީމްގެ ބްލޮކްތައް ވެސް ކިޔާ މައްޗަށް އެރީމަ ހަމަ ބްލޮކްގަ ޖައްސާފަ ހަމަ އެ ގަސްތުގަ ހަމަ ބްލޮކްގަ ޖައްސާ ބޯޅަ ބޭރަށްވިޔަސް އަދި ކޯޓު ތެރެއަށްވިޔަސް ޖެހޭތޯ އޭނަ މަސައްކަތް ކުރަނީ. އެހެންމަ ދިގު ބްލޮކް އަރާކަމަށް ވެއްޖެޔާމު ދެންމެ ފެނިގެން އެދިޔަ ގޮތަށް ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް ލިބޭނެ. ދެންމެސް ފެނިގެން ދިޔަ ބަލާލާފަ ހަމަ ބްލޮކުގެ ހަމަ އަތް ތިލަޔަށް ޖަހާ ހަމަ ބޯޅަ ބޭރަށް ޓަޗް އައުޓަކަށް ޖަހާލި މަންޒަރު. އެމްއޭސީއެލް ޓީމްގެ އަބްދުﷲ ހަމީދު ސަރވިސް. ޓީމްގެ ކެޕްޓަން އޭނައަކީ. ހަމީދު ސެޓްކޮށްދިން ބޯޅަ ޝުއޭބް ވައްޓާލަން މަސައްކަތް ކުރި. ޒިޔާމް ބެކްކޯޓުން. އަބްދުﷲ މުހައްމަދު ފޮނުވާލި. ސޯދިގް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ. މިފަހަރުވެސް ސެޓުކޮށްދޭން އުޅުމުގެ ތެރޭގަ ޑަބަލް ޓަޗް ޖާޒީ ނަމްބަރު 12 އަބްދުލް ހަމީދު. ސޯދިގްގެ ސަރވިސް. ފަހަރު ދެ ކުޅުންތެރިން ބޯޅަ ބަލަހައްޓަން ހުރި ސޯދިގް އަދި ޓީމްގެ ލިބަރޯ މުހައްމަދު އަލީ. އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކަށް ދޫކޮށްލަން ހުރި ބޯޅަ ނަގާނެ ކަމަށް. 12-11 އެއާޕޯޓުން ލީޑް ނަގާފަ މިއޮތީ. މުހައްމަދު އަލީގެ ރިސީވް ހުސެން ހަމީދު ސެޓްކޮށްދިނީ ޝުއޭބަށް. ބޭރަށް ދިޔައީ. ހަމަ ދަންނަވާލާނީ މެޗު ފެށިގެން މި ހިސާބަށް އައިއިރުގަ ހަމަ ތަންކޮޅެއް ބޮޑަށް ތެޅިފޮޅެވެނީއޭ ޕޮލިސް ޓީމަށް. ދެންވެސް ވަރަށް މަތިން ބްލޮކްގަ ޖެހިފަ ފުރޮޅެމުން ފުރޮޅެމުން ދިޔަ ބޯޅައެއް ހަމަ ދެ ކުޅުންތެރިން ބަލަން ތިއްބަ ދެ ކުޅުންތެރިންގެ މެދަށް ހަމަ ވެއްޓިގެން ދިޔަ. ހަމައެއާއެކީގަ ބްލޮކްތައް ވެސް ހަމަ ފާހަގަކޮށްލެވެނީ މާ މައްޗަށް އަރާތީއޭ ހަމަ އެމްއޭސީއެލް މީގެ އެޑްވާންޓޭޖް ނަގަމުން މިދަނީ. ވަރަށް ބޮޑެތި ބްލޮކްތަކެއް މި އަރަނީ ހަމަ ވަރަށް ތިރިން އެޓޭކް ކުރާއިރުގަ. 14-12 ސްކޯއަކީ. އެމްއޭސީއެލް 2 ޕޮއިންޓްގެ ލީޑެއް ނަގާފަ މިއޮތީ. މިފަހަރު ހުސެން ހަމީދުގެ ސެޓިން ވަރަށް ހިތްގައިމު އަނެއްކޮޅުން އެ ޓީމުން ހަމަ ވަރަށް ރަނގަޅަށް ބޯޅަ ނިންމާލި. މުހައްމަދު ހަމްދޫންގެ ސަރވިސް. ކުރިއަށް ފޮނުވާލި އާރިފް ބްލޮކްގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. 15-13 މިހާރު ސްކޯއަކީ. މުހައްމަދު އަހުމަދުގެ ސަރވިސް. މިފަހަރު ފޮނުވާލި ބޯޅަ މާބޮޑަށް ވެސް މަތިން ދިޔަ. އާރިފް ފޮނުވާލި ބޯޅަ ބްލޮކަށް އެރި. ވަރަށް ރަނގަޅަށް ވިސްނާން ހުރި ދެންމެ އާރިފް މެދުން އެޓޭކް ކޮށްލާނެ ކަމަށް. ސޯދިގްގެ ބްލޮކެއް. ސާދިގް މޫސާ. އެއާޕޯޓުން ޓައިމް އައުޓެއް ނަގާތީ. ދެ ޓީމުގެ ކުޅުމަށް ބަލާލާއިރު ނޫނިއްޔާމު ގޭމް ޕްލޭން ގެންގުޅޭ ކަމަށް ވެއްޖިއްޔާމުން ހުރިހާ ގޮތަކުން ވެސް ހަމަ ނެގޭނެ ބައިވަރު އެޑްވާންޓޭޖްތަކެއް ޕޮލިސް ޓީމަށް އޮތްކަން ފާހަގަކޮށްލަން. ސަބަބަކަށް ވަނީ މުޅި ޓީމަކީ އެހާ ތަޖުރިބާ ޓީމަކަށް ވެފަ ހުރިހާ ޑިޕާޓްމަންޓްތަކުން ވެސް އެ ކުޅެނީ ހަމަ ވަރަށް ހަމަ ރާއްޖޭގެ އެންމެ މަތީ ފެންވަރުގަ ހަމަ ތަޖުރިބާ ލިބިފަ ހުރި ކުޅުންތެރިންނަށް ވާތީވެ. އެގޮތުން މިސާލަކަށް އަވަސް ބޯޅަތަކެއް ބޭނުން ކޮށްގެން އެޓޭކްތަކެއް ކްރިއޭޓް ކުރަން ބޭނުންވި ކަމުގަ ވިޔަސް، އަދި ބޭރުން އުސް ބޯޅަތަކެއް ވިޔަސް، ސްޕީޑް ބޯޅަތަކެއް ބޭރަށް ފޮނުވައިގެން ވިޔަސް، މި ހުރިހާ ގޮތަކުން ބެކްކޯޓް އެޓޭކަށް ބެލި ކަމުގަ ވިޔަސް. ދެން މީގަ އެ ޓީމުގެ އެ ފެންވަރު އެބަހުރި މި ހަމަ ވަރަށް ފަސޭހައިން ހަމަ ބޭނުން ގޮތަކަށް އެޓޭކް ކްރިއޭޓް ކޮށްގެން އެމްއޭސީއެލްގެ ޓީމަށް އެކި ގޮތްގޮތަށް ޕްރެޝަރ ދެވޭނެ. 17-17 ސްކޯ އެއްވަރުވެފަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، އެއާޕޯޓް އަދި ޕޮލިސް ކްލަބް ވާދަކުރަމުންދާ މެޗް ބައްލަވާލުމަށްޓަކާ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ އިސް ވެރިން ވެސް ހަމަ އިންޑޯ ހޯލަށް އައިސް ހަމަ ޓީމަށް ހިތްވަރު ދެއްވަމުން ގެންދާ. ގިނަ ދުވަސްތަކަކަށް ފަހު އިންޓަ އޮފީސް ވޮލީ މުބާރާތް އަޅުމެންނަށް މިއަހަރު މި ފެނޭ. ސަރވިސް ބޭރަށް މިދިޔައީ. އާރިފް މުހައްމަދުގެ ސަރވިސް. ޕޮލިސް ކްލަބުން ހުސެން ހަމީދު. ހުސެން ހަމީދުގެ ސަރވިސް ވެސް ބޭރަށް. 18-18. ނެޓް މަތީގަ އޮއްވާ ކެޕްޓަން އަބްދުﷲ މުހައްމަދު ނިންމާލި. ދެންމެ ޕޮލިސް ޓީމުން ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އިސްމާއިލް އާރިފްގެ ސަރވިސް. ހުސެން ހަމީދު. ޝުއޭބް ނިންމާލި. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް. ކުޑައިރަކަށް ހުސްކޮށް ހަމަ ބޯޅަ ފޮނުވާލަން ލިބުނު. އަދި މެޗެއްގެ ސެޓެއްގެ މިހާ ހިސާބަށް އަންނައިރު އަދި ހާއްސަކޮށް މިކަހަލަ ވާދަވެރި ފައިނަލް މެޗެއްގަ މި ވަރަށް ފަރުވާތެރިވާންޖެހޭ ހާލަތެއްގަ ވަރަށް ފަރުވާ ކުޑަކޮށް ދެންމެ ދެތިން ޕޮއިންޓެއް ހަމަ ގެއްލިގެން އެ ދިޔައީ ޕޮލިސް ޓީމަށް. ފެށުނީ ސަރވިސްއަކުން، ސަރވިސް ކޮޅުން ބޭރަށް ކޮށްގެން ހަމަ އެއާއެކީގަ މި ދެން ކުރި އެޓޭކް ވެސް ހަމަ މި ރިސީވް ވެސް އެދިޔައީ ނެޓް މައްޗަށް އައިމަ އޭގެން ޕޮއިންޓެއް ނަގާފަ ހަމަ އެއާއެކީ ދެން މި ކުރި އެޓޭކް ހަމަ އަރިމަތިން ބޭރަށް މި ޖެހީ. މި ވަރަށް ކައިރި ކައިރީގަ މި ހަމަ މި ތިން މިސްޓޭކްސް ހަދައިގެން މިހާރު މިއޮތީ 2 ޕޮއިންޓްގެ ލީޑެއް އައިސް އެމްއޭސީއެލްއަށް. ހުސެން ހަމީދު. ސާދިގް ފޮނުވާލި ބޭރަށް، ބޭރަށް ދިޔައީ. 21-18، 3 ޕޮއިންޓްގެ ލީޑެއް. ސާދިގްގެ އެޓޭކް. ފަހަރު އާރިފް. ވަރަށް މަސައްކަތުން އެއާޕޯޓް ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހަވާލުކޮށްލީ މި ހުސެން ހަމީދު. ސާދިޤް. ބެކްކޯޓް އެޓޭކް މި ފަހަރު ކާމިޔާބުކޮށްލީ. 19-21. ޕޮލިސް ޓީމްގެ ފުރަތަމަ ސެޓުގައި ޓީމްގެ އެޓޭކްތަކަށް ބަލާއިރު އެންމެ ބޮޑަށް އެ ޓީމު ބަރޯސާވަނީ ޓީމްގެ ކެޕްޓަން، އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ސޯދިޤް މޫސާ. އާރިފް. ފަހަރު ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ނެޓު މަތީގަ އޮއްވާ ޕޮލިސް ޓީމްގެ ބްލޮކަރ ބޯޅަ ވައްޓާލި. މުހައްމަދު ނާފިޒްގެ ސަރވިސް. ކުރިއަށް ފޮނުވާލި ބޯޅަ އެންމެ ފަހަތުން ރިސީވް ކުރީ ނައީމް. ނަތީޖާ ހަމަހަމަ މި ކުރީ ޕޮލިސް ޓީމު 21-21. ނާފިޒްގެ ސަރވިސް. އާރިފް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ސީދާ ހަމަ ކައިރި ފަޅިއަށް ޖަހާލި ކޯޓުގެ ކަނަށް. ވަރަށް މަޑުމަޑުން އަލީ ޒިޔާން ބަލާލާފަ ހަމަ ބޯޅަ ފޮނުވާލި. އޭނަ މި ކުރިން ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔަ. 22-21. ކެޕްޓަން އަބްދުﷲ މުހައްމަދުގެ ސަރވިސް ޓޭޕް މަތީގަ ޖެހުނީ. 2 ޕޮއިންޓްގެ ލީޑެއް. އަނެއްކޮޅުން 2 ޕޮއިންޓް ބޭނުންވަނީ އެއާޕޯޓުން ސެޓު ކާމިޔާބު ކުރަން. ޕޮލިހުން ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް އެހެންނޫންތޯ ޝިބު؟ އާދެ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް. 3 ޕޮއިންޓް ލީޑެއް ވެފަ ހަމަހަމަ ކުރި ވަގުތު ހަމަ އަނެއްކާވެސް މިއޮތީ އެމްއޭސީއެލުން ހަމަ 2 ޕޮއިންޓަށް އަނެއްކާވެސް ފަރަގު ބޮޑުކޮށްފަ. ހަމަ އެ ކުރިން ޕޮލިސް ޓީމުން ހެދި ކަހަލަ މިސްޓޭކް ހަމަ ފެނިގެން ދިޔަ ގާތްގަނޑަކަށް. އެ ރިސީވެއް ގެއްލުވާލާފަ ހަމައެއާއެކީގަ އެޓޭކެއް ގެއްލުވާލީ އެންމެ މުހިއްމު ވަގުތު. އެކަމް އަނެއްކާވެސް މިއޮތީ 2 ޕޮއިންޓުގެ ތަފާތަކުން ލީޑު ނަގާފަ އެމްއޭސީއެލް. ކެޕްޓަން އަބްދުﷲ މުހައްމަދު. ސޯދިޤް ފޮނުވާލި ބޯޅަ ބްލޮކް ކުރެވޭ ގޮތެއް ނުވި. މުހައްމަދު އަޙްމަދު އަދި އަބްދުލް ހަމީދު ދެ ކުޅުންތެރިން ބްލޮކަށް އެރި. ސޯދިޤް މޫސާ. އާރިފް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ބްލޮކަށް ޖެހިފަ ދިޔައީ. ދެން ބޯޅަ ސެޓުކޮށްދޭ އުޅުނު ތެރޭގަ އާރިފް މުހައްމަދު ނެޓުގަ ޖެހުނީ. އަނެއްކާވެސް ނަތީޖާ ހަމަހަމަވި. 23-23. ސޯދިޤްގެ ސަރވިސް. އެންމެ ރަނގަޅެއް ނޫން ރިސީވް. ޕޮލިހަށް ޗާންސް ބޯޅައެއް. ޝުއޭބް ފޮނުވާލި ބޯޅަ ބްލޮކަށް ޖެހިފަ ބެކްކޯޓު ކަނަށް. ވަރަށް ރީތި ބްލޮކެއް ފެނިގެން އެދިޔައީ. ހަމަ ދެ ބްލޮކް އަރާ ހަމަ ވަރަށް ބަލާލާފަ ހަމަ ބްލޮކް ކޮށްލީ. ހަމަ ފްރީ ބޯޅައެއް ތި ވިދާޅުވާހެން ކުރި ރިސީވް ނެޓުމަތިން ދިޔަ ބޯޅައަކަށް ކުރި އެޓޭކެއް އެ ބްލޮކް ކުރީ އެމްއޭސީއެލުން. ޒިޔާމްގެ ސަރވިސް ބޭރަށް ދިޔުމާ ގުޅިގެން 24-24 ނަތީޖާ ހަމަހަމަވި. ދެ ފައިނަލް މެޗްގެ ފުރަތަމަ ސެޓު ވެސް ވަރަށް ފޯރި ގަދަކޮށް މި ދަނީ. ޕޮލިހުން ޝުއޭބްގެ ސަރވިސް. އާރިފް ވައްޓާލަން މަސައްކަތް ކުރި. ހުސެން ހަމީދު. ސޯދިޤް ވައްޓާލި ބޯޅަ ނަގާނެ ކުޅުންތެރިއެއް ނެތް. ގޭމް ޕޮއިންޓް ޕޮލިސް 25-24. ވަރަށް ބޮޑަށް ހަމަ ތަޖުރިބާގެ ބޭނުން ކުރަމުން ދާތަން އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ ޗިޖު. އާދެ، ދެންމެ ހަމަ އަޅުން ދަންނަވާނީ ހަމަ އެ ތަޖުރިބާގެ އަލީގެ ހަމަ އެ ޕޮއިންޓެއް ހޯދި ސޯދިގް. ހަމަ މެދުތެރެ އޮތީ ވަރަށް ބޮޑަށް ހުސްކޮށް، ހަމަ އެ ބޯޅަ ނަގަން ރެޑީވެގެން ހުރި މީހަކު ވެސް ނެތް. ހަމަ ޖަހާނެ ކަމަށް ނިންމައިގެން އެންމެން ތިބީ ރެޑީވެގެން ޑިފެންސް ކުރަން. އެކަމް އެ ބޯޅަ ނެގޭ ވަރުގެ ދެ ކަވަރު ހަމަ ފުދޭވަރަކަށް އެތެރޭގަ އޮތްކަމަށް އަޅުން ދަންނަވާނީ. ސެޓަރު ވެސް އޮތީ ހަމަ ވަރަށް ފްރީކޮށް، ހަމަ އެއާއެކީގަ ބްލޮކަށް ނާރާ ކުޅުންތެރިޔާ ޕޮޒިޝަން 4ގަ ވެސް އޮތް ހަމަ ފްރީކޮށް. ދެން އެ ދެ ކުޅުންތެރިންނަށް ވެސް ނެގޭނެ އެއާއެކީގަ. ދެން އެތަން ފްރީކޮށް އެގޮތަށް އޮތީމަ ލިބަރޯ ވެސް އޮތީ ވަރަށް ބޮޑަށް ފަހަތުގަ. އެކަމު ކުޅުންތެރިން އެވަރަށް ނުވިސްނާތީ ސަބަބުން އެ ބޯޅަ ފެނުޖެހިގެން ދިޔައީ. ޕޮލިހުން ޝުއޭބްގެ ސަރވިސް. ނެޓުގަ ޖެހިފަ ދިޔަ ބޯޅަ ރިސީވް ކުރަން މަސައްކަތްކުރި އެއާޕޯޓް ޓީމްގެ މުހައްމަދު އަހުމަދު އޭނާ އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔުމާއެކީގަ ފުރަތަމަ ސެޓް ޕޮލިހުން މި ކާމިޔާބު ކުރީ 26-24. އިންޓަ އޮފީސް ކޮމްޕެނީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލްގަ ޕޮލިސް ކްލަބް އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް ވާދަކުރާ މެޗުގެ ފުރަތަމަ ސެޓް ނިމިގެން ދިޔަ 24-24ން ޕޮލިސް ކްލަބް އެ މެޗް ކާމިޔާބުކޮށް، އަދި މެޗްގެ ފުރަތަމަ ސެޓް ކާމިޔާބުކޮށްގެން. އިންޓަ އޮފީސް ކޮމްޕެނީ ވޮލީބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މިރޭ އޮންނާނެ. ފައިނަލްގަ ވާދަކުރާނީ ޕޮލިސް ކްލަބާ މޯލްޑިވްސް، ޕޮލިސް ކްލަބާ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ ޓީމް. ދެވަނަ ސެޓަށް ދެ ޓީމްގެ ކުޅުންތެރިން ނިކުންނައިރު އެއްވެސް ބަދަލެއް ދެ ޓީމުން ވެސް ނުފެނޭ. އެމްއޭސީއެލް އަށް ބަލާލާއިރު އެ ޓީމުން ހަމަ ފުރަތަމަ ގޭމް، ފުރަތަމަ ސެޓް ސްޓާޓް ކުރި ކުޅުންތެރިން ހަމަ އެ ޕޮޒިޝަންތަކުގަ ދެވަނަ ސެޓް މި ފަށަނީ. ޒޯން 1ގަ ސެޓަރު އާރިފް މުހައްމަދު، ޒޯން 2ގަ އިސްމާއިލް އާރިފް، ޒޯން 3ގަ ޓީމްގެ ކެޕްޓަން އަބްދުﷲ މުހައްމަދު، ޒޯން 4ގަ އަލީ ޒިޔާމް، ޒޯން 5ގަ އަބްދުލް ހަމީދު އަދި އޭގެ އިތުރުން ޒޯން 6ގަ މުހައްމަދު އަހްމަދު. ޕޮލިހަށް ބަލާލާއިރު އެ ޓީމުން ވެސް ހަމަ ފުރަތަމަ ސެޓް ކުޅުންތެރިން ތިބި ޒޯންތަކުން، ސްޓާޓް ކުރި ޒޯންތަކުން ހަމަ މި ފަށަނީ. އެގޮތުން ހަމަ ކުރީ ކޯޓުން ސާދިގް މޫސާ، އޭނާގެ ފަހަތުން ޝުއޭބް އަބްދުލް ލަތީފް، މުހައްމަދު ހަމްދޫން އަދި މުހައްމަދު ނައީމް، ހުސެއިން ހަމީދު އަދި މުހައްމަދު ނާފިޒް ޒޯން 2 އަދި 3ގަ ދެވަނަ ސެޓް މި ފަށަނީ. ދެ ޓީމްގެ ކޯޗުންނަށް ބަލާލާއިރު ހަމަ ވަރަށް ތަޖުރިބާކާރު ދެ ކޯޗުން މި ތިބި. މައުމޫރު މުހައްމަދު ފުރަތަމަ ޑިވިޝަންގަ ޕޮލިސް ޓީމާ އެކީގަ ހަމަ ތަޖުރިބާ ހޯދާފާ ކޯޗެއް. އަދި އޭގެ އިތުރުން އިބްރާހިމް ޝިޔާމް ސާޑިއްކެ. މި ޓީމްގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުގަ ވެސް ހަމަ މަސައްކަތް ކޮށްފާ ފަރާތެއް. ދެވަނަ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް އެމްއޭސީއެލް. ހުސެން ހަމީދު ސެޓުކޮށްދިން ބޯޅަ ސާދިޤްގެ ބާރު ހަމަލާއެއް ރިސީވް ކުރާން ކުޅުންތެރިންނެއް. 1-1. ޕޮލިހުން ހުސެން ހަމީދުގެ ސަރވިސް. މިފަހަރު ބޯޅަ ފޮނުވާލުމުގެ ތެރޭގަ ކުޅުމުން ބޭރުވި ބޯޅަ. އިންޓަނާގެ ޖެހިފަ ބޯޅަ ކުޅުމުގެ ތެރެއަށް. 2-1. އާރިފް. ކުރިއަށް ފޮނުވާލީ ޒިޔާމް. ފަހަރު ބްލޮކަށް އެރި ދެ ކުޅުންތެރިން ސާދިޤް އަދި މުހައްމަދު ނާފިޒްގެ ބްލޮކް. ހަމަ ވަރަށް ކޮންފިޑެންސާ އެކީގަ ޖިޖު، ޕޮލިހުން ދެވަނަ ސެޓް ސްޓާޓް މިކުރީ. އަނެއްކޮޅު ފުރަތަމަ ސެޓް ނިންމާލިއިރުވެސް ހަމަ އެ ޓީމް ފަހަތުގަ އޮއްވާ ހަމަ ލީޑު ނަގައިގެން ސެޓު ކާމިޔާބު ކުރިތަން ފެނުނީ. ކިހިނެއްބާ ފާހަގަކޮށްލާނީ؟ ފުރަތަމަ ގޭމާ އަޅާ ބަލާއިރު ހަމަ ދެވަނަ ސެޓަށް ދެ ޓީމް ނުކުތްއިރު ޕޮލިސް ޓީމް މީ ކުރިން ކުޅުނު މެޗުތަކުގަވެސް ވަރަށް ބޮޑަށް ދެވަނަ ސެޓުގަ ހަމަ ވަރަށް ކޮންފިޑެންސް، ފުރަތަމަ ސެޓް ކާމިޔާބުކޮށް ވަރަށް ކޮންފިޑެންސާ އެކީ ކުޅޭތަން ފެނޭ. ކިހިނެއް ފާހަގަކޮށްލާނީ؟ މަން ދަންނަވާނީ، މެޗު ފެށޭއިރުގަ މާބޮޑަށް ތެޅިފޮޅެވިފަ، އެއްފަހަރާ މާ ބައިވަރު ކަންތައްތަކެއް ކުރަން އުޅެނީ. އެކަމް އޭގެ ބަދަލުގަ ހަމަ ހަމަޖެހިލައިގެން ކުޅެވޭ ވަރުގެ ހަމަ އެ ކޮލިޓީ އޮތް ޓީމެއް މި ޕޮލިސް ޓީމުގަ މި އޮތީ. އެހެންވީމަ އެގޮތަށް އެޑްވާންޓޭޖް ނަގަން މަސައްކަތް ނުކުރޭ ތެޅިފޮޅެވުނީއޭ. ދެން ހަމަ ސެޓު އެ ލިބުން އެއީ ލިބުނު އިތުރު ހިތްވަރެއް. ޕްލަސް ދެވަނަ ސެޓަށް މި ނިކުތް އިރުގަ މި ޕޮލިސް ޓީމުން މި ފުރަތަމަ ސެޓުގެ ދިމާވި މައްސަލަތަކަށް އެ ކޯޗު އެދޭ އިރުޝާދެއްގެ ދަށުން ނިކުމެވުނީމަ، އެ ހަމަ މަޑުމަޑުން އެ ޓީމު އެ ނޯމަލް ފޯމްގަ ކުޅެލާން ޗާންސެއް ލިބިފަ މިހާރު މިއޮތީ. ޗާންސް ބޯޅައެއް ޕޮލިހަށް. ހުސެން ހަމީދު. ޝުއޭބް. ބާލާ ހުސްތަނަށް ވައްޓާ މަސައްކަތް ކުރި ދެންމެ. މުހައްމަދުގެ މަސައްކަތް ވަރަށް ރަނގަޅު އެމްއޭސީއެލް ޓީމު. އަނެއްކާ ޗާންސް ބޯޅައެއް ޕޮލިހުން. ސޯދިގް. މެދުން އެރި ކުޅުންތެރިޔާގެ ފަހަތުން އަރާ ރަނގަޅަށް ނިންމާ. މެޗުގަ ޕޮލިސް ޓީމުން ހަމަ ހޯދާ ޕޮއިންޓުތަކުގަ ވަރަށް ބޮޑަށް ހަމަ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ ސޯދިގާ އެކީގަ ހަމަ ހުސެން ހަމީދުގެ ކުޅުން ފާހަގަވޭ. ތަޖުރިބާކާރު ސެޓަރެއް ހުރުން ކިހިނެއްބާ ފާހަގަކޮށްލާނީ؟ ޕޮލިހަށް ކިހާ ބޮޑު އެޑްވާންޓޭޖެއް ބާ މެޗް ކާމިޔާބު ކުރަން ބަލާއިރު ޗިޗު؟ އެއީ ހަމަ މުޅި ޓީމަށް ވެސް ލިބޭނެ އެންމެ ބޮޑު އެޑްވާންޓޭޖް، ތަޖުރިބާ ހުރި ރަނގަޅު ސެޓަރެއް ހުރުން. އެއީ ޓީމެއްގަ، ވޮލީ ޓީމެއްގަ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔަކީ ސެޓަރު. ރަނގަޅު ސެޓަރެއް ހުރެއްޖެޔާމު ވަރަށް ގިނަ ގޮތްގޮތަށް ގޭމް ޕްލޭން ރާވައިގެން ގިނަ ކުޅުންތެރިންތަކެއް އެކި ގޮތްގޮތަށް އެޓޭކްގަ ބޭނުންކޮށް އިދިކޮޅު ޓީމަށް އުނދަގޫތަކެއް ކުރިމަތި ކޮށްގެން ވަރަށް ބައިވަރު އެޑްވާންޓޭޖްތަކެއް ނެގޭނެ. ހަމައެއާއެކީގަ ސެޓަރަށް އެހީވާން ހަމަ ޓީމުގަ މިތިބީ ހަމަ އެހާ ތަޖުރިބާ ލިބިފަ ހުރި ކުޅުންތެރިން. އެހެންމަ ސެޓަރު ރާވާ އެޓޭކަކަށް، މި އެޓޭކް ކުރަން އަންނާނެ ކުޅުންތެރިން މިތިބީ. ސެޓަރު ކޮންމެ ތަނަކަށް އެ އެޓޭކް ރޭވި ކަމުގަ ވިޔަސް. އެހެންމަ މި ވަރަށް އިތުބާރު ހަމަ މި ވާހަކަ ކުރެވޭނެ މި ކުޅުންތެރިންނަށް ސެޓަރަށް އެއީ އެއްކޮށް ކުޅެފަ އަދި އެއާއެކީގަ ތަޖުރިބާ ހުރީމަ. ހަމްދޫންގެ ކުއިކް އެޓޭކް ކާމިޔާބުކޮށް މިހާރު ސްކޯއަކީ 5-3، ޕޮލިސް 5، އެމްއޭސީއެލް 3. ދެން ހަމައެއާއެކީ ޕޮލިސް ޓީމްގެ މެދަށް މި ކުޅޭ ދެ ކުޅުންތެރިންނަށް ބަލާލި ކަމުގަ ވިޔަސް މީ ހަމަ ގައުމީ މުބާރާތުގަ ޕޮލިސް ޓީމަށް ފަސްޓް ޑިވިޝަންގަ ހަމަ މީގެ ކުރިން ކުޅެފަ ހަމަ ފުލް ޓީމަށް ވެސް ހަމަ ކުޅެފަ ތިބި ދެ ކުޅުންތެރިންނޭ އަޅުގަނޑު ހަމަ ދަންނަވާނީ. އެހެންވުމުގެ ސަބަބުން މެދުތެރެއިން މި ކުޅޭ އަވަސް ބޯޅަތައް އެޓޭކް ކުރުވުމުގައި ހަމަ ސެޓަރަށް އެއްވެސް އުނދަގުލެއް ނެތި ހަމަ އެކަން ކޮށްލަން ޔަގީންކަމާއެކީ ކޮށްލެވޭ ވަރުގެ ކުޅުންތެރިން މި ތިބީ. މިފަހަރު ހަމްދޫންގެ އެޓޭކް ކާމިޔާބުކޮށްފަ އޮތީ. 6-4. ޝުއައިބްގެ ސަރވިސް. ޗާންސް ބޯޅަ. ސޯދިގް. ހުސެން ހަމީދު. ބަލާލާފަ މުހައްމަދު ނައީމް ބޯޅަ ވައްޓާލި ކޯޓުގެ މެދަށް. ޝުއައިބް. އާރިފް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ. ޕޮލިސް ޓީމް ކުޅުންތެރިން. ނައީމް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް. 4 ޕޮއިންޓްގެ ލީޑެއް ޕޮލިހުން ނެގި. 8-4 މިހާރު ސްކޯއަކީ. އާދެ، ހަމަ މިހާރު ފެނިގެން ތިދަނީ ވަރަށް ހަމަޖެހިލައިގެން ހަމަ އެއްވެސް ހާސްކަމެއް ނެތި ޕޮލިސް ޓީމް ކުޅެމުންދާ މަންޒަރު ހަމަ. މުހައްމަދުގެ ސަރވިސް. މެދުން މިފަހަރުވެސް ހަމްދޫންގެ ކުއިކް އެޓޭކުން ނިންމާލި. ކޮންމެ ފަހަރަކުވެސް ހަމަ ސައިޑް އައުޓް ކޮށްލަން ޕޮލިހުން ދެވަނަ ގޭމްގަ ބޭނުން މިކުރާ މައިގަނޑު ހަތިޔާރަކީ ހަމްދޫން. ހަމްދޫންގެ ސަރވިސް. ތަސްލީމް. އަބްލޯ މުހައްމަދު ފޮނުވާލި ބޯޅަ ބްލޮކް ކޮށްފަ މެތީ. މެދުން އާރިފް މިފަހަރު އޭނާގެ އެޓޭކް ކާމިޔާބު ކޮށްފަ މެތީ. 6-9 ސްކޯ. ސޯދިގް. އޭނާ ސެޓް ކޮށްދޭން އުޅުމުގެ ތެރޭގަ ބޯޅަ ޑަބަލް. އެއާޕޯޓުން ބަދަލެއް. ޓީމްގެ ކެޕްޓަން އަބްލޯ މުހައްމަދު ފައިބާ އޭނާގެ ބަދަލުގަ އަސްޖައު އަބްލޯ ކުޅެން އެރި. އާރިފްގެ ސަރވިސް. ހުސެން ހަމީދު. ޝުއައިބް. ބާރު ހަމަލާއެއް. އެހެންނަމަވެސް ބޭރަށް. އެއްވެސް ބްލޮކެއް ނެތި. މުޅިން ހުސްކޮށް ބޯޅަ ފޮނުވާލަން ޝުއައިބަށް ލިބުނީ. މެދު މެޗުގަ އަދި ޝުއައިބަށް މާ ރަނގަޅު ކުޅުމެއް ނުދެއްކޭ. މުހައްމަދު ނާފިޒް ފޮނުވާލި ބޯޅަވެސް ބޭރަށް. 9-9 ނަތީޖާ އެއްވަރުވި. މުހައްމަދު އަލީއަށް މިފަހަރު އެންމެ ރަނގަޅެއް ނޫން އޭނަގެ ރިސީވް. ހުސެން ހަމީދު ބޯޅަ ހަވާލުކޮށްލި. އަސްޖައު. އާރިފް. އިސްމާއިލް އާރިފް ފޮނުވާލި ބޯޅަ ނެޓުގަ ޖެހިފަ ބޭރަށް. ހުސެން ހަމީދު ނެޓް މަތީގައި ބޯޅަ ފޮނުވާލަން މަސައްކަތް ކުރި، އާރިފްގެ ބްލޮކެއް. ސާދިގް ފޮނުވާލި ބޯޅަ ބޭރަށް. ބްލޮކަށް އެރި އެއްވެސް ކުޅުންތެރި އަތުގަ ނުޖެހި އެއާޕޯޓަށް ޕޮއިންޓް ލިބުނީ 10-10. ހަގީގަތުގަ މިވަރު ގެ ލީޑެއްގަ އޮވެފަ، 4 ޕޮއިންޓުގެ ލީޑެއްގަ އޮވެފަ، އެއްވަރުވުން މީ އަސްލުގަ ހަމަ އަނެއްކާސް ދަންނަވަން ޖެހޭނީ ހަމަ އެވަރުގެ ލީޑެއްގަ އޮވެފަ މާ ބޮޑަށް ހާސްވެގެން ތެޅިފޮޅިގަތީމަ ހަމަ ލިބުނު ޑިސްއެޑްވާންޓޭޖެކޭ ޕޮލިސް ޓީމަށް. އޭގެ ބަދަލުގަ ހަމަ ވަރަށް ހަމަޖެހިލައިގެން ކުޅެވެން އޮތް، ސަރވިސް ވެސް ވަރަށް އާދައިގެ ސަރވިސް މި ޕޮލިސް ޓީމް ލީޑުގަ އޮތް ވަގުތު އިދިކޮޅު ޓީމުން ކުރަމުން ދިޔަ. އެކަމު ރަނގަޅު އެޓޭކެއް ކްރިއޭޓް ނުކުރެވިގެން މި އެއްވަރުކޮށް ލީޑު އެމްއޭސީއެލުން މި ނެގީ. ހުސެން ހަމީދު. ސާދިގް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ތަސްލީމް ރިސީވް ކުރި. މިފަހަރު ޒިޔާން ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ބޭރަށް. 11-11 ސްކޯ. މިފަހަރު ޒިޔާންގެ އެޓޭކް ދެ ބްލޮކް މެދަށް. ނާފިޒް އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. 12-11. ސެޓު ފަށައިގެން ޕޮލިހުން ވަރަށް ރަނގަޅަށް ކުޅުނީ. 4 ޕޮއިންޓްގެ ލީޑެއް ވެސް ނެގި. އެހެންނަމަވެސް އެއާޕޯޓު ނަތީޖާ ހަމަހަމަކޮށް މިހާރު އެއާޕޯޓް ކުރީގަ މިއޮތީ. ސާދިޤް ފޮނުވާލި ބޯޅަ މިފަހަރު އިސްމާއިލް އާރިފަށް ރިސީވެއް ނުކުރެވުނު. 12-12. ނާފިޒްގެ ސަރވިސް. މިފަހަރު ކުރިއަށް ފޮނުވާލީ އަބްދުލް ހަމީދު. 13-12. ހުސެން ހަމީދު. ޝުއޭބް ފޮނުވާލި ބޯޅަ ރިސީވް ކޮށްފި. ސޯދިޤް. ދެ ބްލޮކް މަތިން ނިންމާލި. ވަރަށް ހިތްގައިމު އެޓޭކް. އާރިފް. އޭނާ ސެޓުކޮށްދިން ބޯޅަ އެންޓަނާގަ ޖެހި ކުޅުމުން ބޭރުވި. 14-13. ހަމްދޫން ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ އާރިފް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކް ކުރި. ނައީމް ފޮނުވާލި ބޯޅަ ވެސް ތަސްނީމްގެ ރިސީވް ވަރަށް ރަނގަޅު. ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ހުސެން ހަމީދު ރިސީވް ކުރި ނަމަވެސް ބްލޮކަށް އަރާ ފޭބި ކުޅުންތެރިޔާ ހަމްދޫން ނެޓުގަ ޖެހުނީ. 14-14. ހަގީގަތުގަ ދެންމެ ބްލޮކަށް އަރަން ވެސް ޖެހޭ ވަރުގެ ބޯޅައެއް ނޫން. އެއްވަރެއް ހަމަ މާ ނެޓާ ދުރުގަ ހަމަ އެޓޭކަކަށް ވާކަހަލަ ބޯޅައެއް ވެސް ނޫނޭ އަޅުން ދަންނަވާނީ. ދެ ކުޅުންތެރިން ބްލޮކަށް އަރައިގެން ނެޓް ފައުލެއް އެ ކުރީ ޕޮލިސް ޓީމުން. ވަރަށް މަސައްކަތު މިފަހަރު ބޯޅަ ހަވާލު ކޮށްލީ. ޝުއޭބް ފޮނުވާލި ބޯޅަ ކޯޓުގެ ކަނަށް. 15-14. ޝުއޭބްގެ ސަރވިސް. ތަސްނީމް. އާރިފް. އިސްމާއިލް އާރިފް މިފަހަރު ކުޑައިރަކަށް އުނދަގޫ ބޯޅައެއް އޭނާ ހުސް ތަނަށް ބަލާލާފަ ނިންމާލި. 15-15. މުހައްމަދުގެ ސަރވިސް ބޭރަށް ދިޔައީ. މުހައްމަދު ހަމްދޫން، ތަސްލީމް، އިސްމާއިލް އާރިފް ފޮނުވާލި ބޯޅަ ވެސް ހަމްދޫން އަތުގަ ޖެހިފަ ދިޔައީ. 16-16. ފާރު ނައީމް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ. ނެގޭތޯ މަސައްކަތް ކުރި. 17-16. ވަރަށް ވާދަވެރިކޮށް ހަމަ ރިފާ މިދަނީ. ފުރަތަމަ ސެޓު ފަށާ ގޮތުން ހަމަ ހީވީ ޕޮލިސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށޭ ކޮންފިޑެންސާ އެކީގަ ހަމަ މިދަނީ. އެހެންނަމަވެސް އެއާޕޯޓުން ހަމަ ވަރަށް ރަނގަޅު ކަމްބެކެއް އެހެންނޫންތޯ؟ އާދެ، ފެށިގެން ދިޔައިރުގަ ހަމަ ވަރަށް ހަމަޖެހިލައިގެން ހަމަ ލީޑެއް ނަގައިގެން ތިބީ ޓީމު އިނގޭތޯ. އެކަމަކު ހަމަ ފަހުން މަޑުމަޑުން އެއާޕޯޓްސް ކޮމްޕެނީން ކޮންފިޑެންސް އިތުރުކުރަމުން ފަހަރަކު ޕޮއިންޓެއް އިތުރުކުރަމުން ގޮސް މިހާރު މިއޮތީ ލީޑު ހަމަހަމަކޮށްފަ ބައެއްފަހަރަށް ޕޮއިންޓެއްގެ ލީޑުގަ ވެސް އެބަ އޮންނަތަން ފެނޭ. އޭގެ ބަދަލުގަ ޕޮލިސް ޓީމުން ވަރަށް ސިލީ، ވަރަށް ފަސޭހަ ކުދިކުދި މިސްޓޭކްސްތަކެއް މިހަދަނީ. މިސާލަކަށް އެކަކު އަތުތެރޭގަ އޮންނަ ބޯޅައެއް އަނެއް ކުޅުންތެރިޔާ އައިސް ނަގަން އުޅުމުގެ ތެރޭ ގެއްލި ނޫނިޔާމު ފަސޭހަ ބޯޅައެއް ފަސޭހަކަމާއެކީގަ ދޭން އުޅެން ހަދައިގެން އެ ބޯޅަ ގެއްލި. މިކަހަލަ ކުދިކުދި ސިލީ މިސްޓޭކްސްތަކެއް ހަދައިގެން މި ޕޮއިންޓު ގެއްލެނީ ޕޮލިސް ޓީމަށް. އެމްއޭސީއެލްގެ ބެންޗުގަ ހިމެނޭ އޮފިޝަލުންގެ ތެރެއިން އެއިން އޮފިޝަލަކަށް ރީނދޫ ކާޑް ރެފްރީ ދެއްކި. ޒިޔާން ފޮނުވާލި ބޯޅައިން ފަހަތުން ނައީމް ރިސީވްކޮށްފަ ހުސެން ހަމީދު، ސާދިޤް ފޮނުވާލި ބޯޅަ ކުޑަފަޅިއަށް ވަރަށް ރަނގަޅަށް ކާމިޔާބުކޮށްފަ އޮތީ. 18-17. އާރިފް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ޕޮލިސް ޓީމްގެ ސޯދިގް، މިފަހަރު ލިބަރޯ އަދި ހުސެން ހަމީދު ދެ ކުޅުންތެރިން ބޯޅަ މަސައްކަތް ކުރި. 18-18 ނަތީޖާ އެއްވަރުވި. އެންމެ ފުރަތަމަ ބޯޅަ މޫވް ކުރީ ލިބަރޯ. އެހެންނަމަވެސް ބޯޅަ އެންމެ ކައިރީ ހުރި ކުޅުންތެރިޔަކީ ހުސެން ހަމީދު. ދެ ކުޅުންތެރިން ވެސް އެއް ކުޅުންތެރިޔަކާ އަނެއް ކުޅުންތެރިޔަކާ ކޮމިއުނިކޭޓް ކުރި މަންޒަރެއް ދެންމެ ނުފެނުނު. ތިމަންނަގެ ބޯޅައޭ މީ ކިޔާފަ ގޮވާލި މަންޒަރެއް ހަމަ އެ އަޑެއްވެސް ނީވޭ. ސާދިޤް ފޮނުވާލި ބޯޅަ ބޭރަށް. އާދެ، ވޮލީ މެޗެއްގަ، ހާއްސަކޮށް ވޮލީ މެޗެއްގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ އެކަކު އަނެކަކަށް ވާހަކަ ދެއްކުން. ހަމަ އަބަދުވެސް، އަބަދުވެސް ކޮންމެ ރެލީއެއްގަ، ކޮންމެ ބޯޅައެއްގަ ހަމަ ކޮންމެސް ގޮތަކުން ވާހަކަ ދެއްކީމަ، މުޅި ޓީމަށް ވަރަށް ބޮޑަށް އެނގޭނެ މި ވަނީ ކިހިނެއްކަމާ، ކާކުކަމާ އެ ބޯޅަ ޖައްސަނީ. މިކަހަލަ ބައިވަރު އެއްޗިތައް އެނގުނީމަ ކުޅުމަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ހަމަ ލިބިގެން ދާނެ. ފާރު ވައްޓާލި. ދެން ލިބަރޯ އަދި ހުސެން ހަމީދުވެސް ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރި. އަދި ދެންމެ ހަމަ ފާހަގަކޮށްލަންޖެހޭ ވަރަށް ބާރު އެޓޭކެއް ސޯދިގް ފޮނުވާލި. ތަސްލީމްގެ ވަރަށް ރަނގަޅު ރިސީވަކާ އެކީގަ އެ ބޯޅަ ހަވާލުކޮށްލެވުނު. ތަސްލީމް، އަޅުގަނޑު ދަންނަވަން ތަސްލީމް މި މުބާރާތުގަ މި ޑިވިޝަންގަ، ފިރިހެން ޑިވިޝަންގެ އިންޓަ އޮފީސް މި މުބާރާތުގަ ކުޅެމުން އަންނަ އެންމެ ހަމަ މޮޅު ލިބަރޯއެއް އަޅުގަނޑު ދަންނަވާނެ. ޕަރފޯމަންސް މޮޅު ލިބަރޯއެއް ހަމަ. ހުރިހާ މެޗެއްގަ ހަމަ ވަރަށް އައުޓްސްޓޭންޑިން ޕަރފޯމަންސެއް ދައްކަމުން އައި ލިބަރޯއެއް ތަސްލީމަކީ. ވޮލީގެ ޒުވާން ގައުމީ ޓީމްގަ ވެސް ހަމަ ތަސްލީމް ވަނީ ކުޅެފަ. ބައިނަލްއަގްވާމީ މުބާރާތުގަ ވެސް ހަމަ ވާދަކޮށް. ސާދިޤް މިފަހަރުގެ އެޓޭކް ކާމިޔާބު ކުރި. 19-20. ހުސެން ހަމީދްގެ ސަރވިސް. ތަސްލީމް، އިސްމާއިލް އާރިފް، ޒިޔާމް ވާތުން ފޮނުވާލި. ހުސެން ހަމީދު ހަވާލުކޮށްލި. ޗާންސް ބޯޅަ އެއާޕޯޓް ޓީމަށް. ޒިޔާމް ފޮނުވާލި ބޯޅަ މިފަހަރު ނެޓް ބްލޮކް. 20-20 އެއްވަރުވި. ހުސެން ހަމީދުގެ ސަރވިސް. މިފަހަރު ޒިޔާމްގެ އެޓޭކް ކާމިޔާބު ކުރި ދެ ބްލޮކް މެދަށް. ހުސެން ހަމީދު، ޝުއޭބް ވައްޓާލަން މަސައްކަތް ކުރި، ބްލޮކަށް އެރި ކުޅުންތެރި އަތުގަ ޖެހިފަ، ބޯޅަ ބޭރަށް ދި. 21-21. މިދިޔަ ސެޓުގަ ވެސް ޖިޖު ހަމަ މިހާ ހިސާބުން ނަތީޖާ ހަމަ މިވަރުން މި އަދަދުން ހަމަ އެއްވަރު ވެފަ އިނީ. އާދެ، ތި ވިދާޅުވި ގޮތަށް އެއްވަރު ވެފަ، އެކަމަކު ސެޓު ނިންމާލަން ލިބުނު ޗާންސް ބޭނުން ހިފުނީ ޕޮލިސް ޓީމަށޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން އަދި މި ސެޓުގަ ކަން ދިމާވާނެ ގޮތެއް ދަންނަވާކަށް ނޭނގުނަސް. މިފަހަރު ޝުއޭބްގެ މަސައްކަތް ވަރަށް ރަނގަޅު. 22-21 ސްކޯއެއް. އެމްއޭސީއެލުން ޓައިމް އައުޓް. ދެ ޓީމްގެ ކޯޗުންނަށް ބަލާލާއިރު ހަމަ ވަރަށް ތަޖުރިބާކާރު ދެ ކޯޗުން ދެ ޓީމްގެ ބެންޗުން ވެސް އެބަ ފެނޭ. މައުމޫރު އަދި ޝިޔާމް، ވޮލީގެ ނަމުން ނަމަ ސަޑިއްކެ. އާދެ، ދެ ކޯޗުންނަށް ބަލާލައިފިއްޔާމުން، މައުމޫރާ އަދި ސަޑިއްކެ ކޯޗް، އަޅުގަނޑުމެން ވޮލީގެ ނަމުން ނަމަ ސަޑިއްކެ. ދެ ބޭފުޅުން ބަލާލާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ، ސަޑިއްކެ ކޯޗަކީ މާ ބޮޑަށް ވެސް ތަޖުރިބާކާރު ކޯޗެކޭ. އެހެން ދަންނަވަން ޖެހެނީ ރާއްޖޭގެ އެންމެ މަތީ ލެވަލްގަ ވޮލީ ކުޅެފަ، އަދި ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމްގަ ވެސް ހަމަ މި އެންމެ ހަމަ ޓޮޕް ލެވަލްގެ، އެ ދުވަސްވަރުގެ އެންމެ ޓޮޕް ލެވަލްގަ ފުލްކޮށް ކުޅުނު ކުޅުންތެރިޔަކަށް ވުމާއެކީ އެތައް ބައިވަރު ތަޖުރިބާތަކެއް ހުރެފަ. އަދި ހަމައެކީ ވޮލީ ކޯޗެއްގެ ހައިސިއްޔަތުން ވެސް ރާއްޖޭ ގައުމީ ޓީމަށް އެތައް ބައިވަރު ހިދުމަތްތަކެއް ކޮށްފަ ހުރީމަ ވަރަށް ތަޖުރިބާކާރު ހަމަ އެންމެ މޮޅު އެއް ކޯޗެއް އަޅުގަނޑު ދަންނަވާނީ. އެކަމު ކްލަބްގަ މިހާރު މި ކޯޗް ކޮށްދޭ ޓީމުގެ އެވަރުގެ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް ނެތްކަމުގަ ވިޔަސް، އެ ސަޑިއްކެ ކޯޗުގެ ތަޖުރިބާގެ އަލީގަ ވަރަށް ބައިވަރު، ވަރަށް ރަނގަޅު ކުޅުންތެރިންތައް މި ޓީމުގަ މި ތިބޭ ކުޅުންތެރިން ވަރަށް ރަނގަޅުކޮށް، ޕަރފޯމަންސް ވަރަށް ލެވަލް ފުދޭވަރަކަށް ރަނގަޅުކޮށްފައޭ އަޅުގަނޑު ދަންނަވާނީ މިއޮތީ. ވަރަށް ރަނގަޅު ރެލީއެއް. ހަމައެއާއެކީގަ މި މައުމޫރަށް، ޕޮލިސް ޓީމްގެ މައުމޫރަށް ބަލާލާއިރުގަ، ޕޮލިސް ޓީމުގެ ފިރިހެން ޓީމުގަ ވެސް އަދި އަންހެން ޓީމްތަކުގަ ވެސް ހަމަ މި ވަރަށް ރަނގަޅު ހިދުމަތްތަކެއް ދީ ހަމަ އެތައް ބައިވަރު ތަޖުރިބާއެއް ހުރި ހަމަ ވޮލީގެ ހަމަ މިހާރު ހަމަ އެތައް ބައިވަރު ޓީމްތަކެއް ޕޮލިސް ތެރޭގަ ހާއްސަކޮށް ބައިވަރު ޓީމްތަކެއް ގެންގުޅޭ އަދި ކުޅުންތެރިން ވެސް ތަމްރީން ކުރާ ކޯޗެކޭ އަޅުގަނޑު ދަންނަވާނީ. ސޯދިގް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ތަސްދީމް މުހައްމަދު. ހުސެން ހަމީދު އެއް އަތުން ސެޓް ކޮށްދީ ހަމްދޫންގެ އެޓޭކް ނެޓަށް. 23-22. ދެން ނިންމާލުމުގެ މައްސަލަ ޕޮލިސް ޓީމަށް ސެޓުގެ ފަހުކޮޅު ވަރަށް ބޮޑުކޮށް މިދަނީ. ހަމަ މައުމޫރަށް ބަލާލާއިރުގަ މި ޕޮލިސް ޓީމް ކޯޗެއްގެ ހައިސިއްޔަތުން ހަމަ އަންހެން ޓީމްގެ ހެޑް ކޯޗްކަން ވެސް ކޮށްފަ އަދި ހަމަ ޕޮލިސް ޓީމްގެ ހަމަ ކާމިޔާބީތަކެއް ހޯދަ ދީފަ ހުރި ކޯޗެއް މައުމޫރަކީ. އެހެންވީމަ، މި މައުމޫރުގެ ތަޖުރިބާ މަދެކޭ އަޅުގަނޑު ނުދަންނާނެ. އެކަމް ސަޑިއްކެ ކޯޗާ ދެން ކޮމްޕެއާ ކޮށްލާ އިރުގަ މި އެތައް ތަންކޮޅެއް ތަޖުރިބާ ވަރަށް ބޮޑަށް ތަފާތުވާނެ އަޅުގަނޑު ދަންނަވާނީ ތަޖުރިބާއަށް ބެލިކަމުގަ ވިޔަސް. 23-22ން އެމްއޭސީއެލް ކުރީގަ އޮތީ. އެމްއޭސީއެލުން ޒިޔާމްގެ ސަރވިސް. ޝުއޭބް ބާރު ހަމަލާއެއް ރިސީވް ކުރަން މަސައްކަތް ކުރި. އާރިފް އަތުގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. 23-23. ޕޮލިހުން ޓީމްގެ ކެޕްޓަން ސޯދިގް މޫސާގެ ސަރވިސް. ތަސްދީމް، އާރިފް، މުހައްމަދު ފޮނުވާލި ބްލޮކަށް ޖެހިފަ، ބެކްކޯޓުން ސޯދިގް. ހުސެން ހަމީދު، ޝުއޭބް، ނެޓުގަ މިފަހަރު ބޯޅަ. އާދެ، ފުރަތަމަ ސެޓުގަ ޕޮލިސް ޓީމަށް ސެޓު ނިންމަން ލިބުނު ގޮތަށް ހަމަ މިއޮތީ އެމްއޭސީއެލްގެ ޓީމަށް ސެޓު ނިންމަން ލިބިފަ. ހަމައެކީގަ ދެ ޓީމުގެ ކޯޗުން ވެސް ޓައިމް އައުޓަށް އިޝާރާތް ކުރަމުން ދިޔަ ނަމަވެސް، ޕޮލިސް ޓީމުގެ ކޯޗަށް ޓައިމް އައުޓް މި ލިބުނީ ސަބަބަކަށް ވަނީ، ވޮލީގަ ޓައިމް އައުޓް މި ލިބެނީ އަސްލު ހަގީގަތުގަ ބެލް އަޅާފަ މިހާރު ސިގްނަލް ދައްކަން ޖެހެނީ ޓައިމް އައުޓަށް. އެމްއޭސީއެލުން ބެލް އެޅިލެއް ތަންކޮޅެއް ލަސްވީ އަޅުގަނޑު ދަންނަވާނީ. އެކަމް މިހެން ވުމުގެ ސަބަބުން އެމްއޭސީއެލް އަދިވެސް އެ ޓައިމް އައުޓް އޮތް ބާކީ އެޑްވާންޓޭޖެއް ލިބުނީ ވެސް. ޓީމަށް އިރުޝާދު ދެވެން ފުރުސަތެއް ލިބިފަ އަދި އެއް ޓައިމް އައުޓް އޮތުން. މެދުގެ މެޗްގެ، އަދި މެދު މެޗްގެ ފެށިގެން ހަމަ ނިމެންދެން އެއާޕޯޓް އަދި ދެވަނަ ސެޓު ހަމަ މިހާ ހިސާބަށް ދިޔައިރުވެސް ހަމަ މެދު ނުކެނޑި އެއާޕޯޓުގެ ސަޕޯޓަރުންގެ އަޑު ހަމަ އަޅުގަނޑުމެންނަށް އެބައިވޭ. މިފަހަރު ސަރވިސް ބޭރަށް ދިޔައީ. އަބްދުލް ހަމީދްގެ ސަރވިސް ބޭރަށް. ބަދަލެއް. ސޯދިގްގެ ބަދަލުގަ ކުޅެން މިއެރީ ޖައިލާން މުހައްމަދު. 24 24 އެއްވަރެއް މަތި. ޕޮލިހުން ޝުއެބްގެ ސަރވިސް. ތަސްލީމް، އާރިފް، އިސްމާއިލް އާރިފް ފޮނުވާލި ބޯޅަ ބްލޮކް ކުރި. އަނެއްކާސް އެއާޕޯޓުގެ ކުޅުންތެރިން މިފަހަރު އާރިފް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ޝުއެބް، ހަމީދް، ނައީމް ވައްޓާލަން މަސައްކަތް ކުރި. އަބްދުލް ހަމީދް، އާރިފް ފޮނުވާލި ބޯޅަ މިފަހަރު ބޭރަށް. އާދެ، ވަރަށް ބޮޑަށް ޓަޗްވެފަ ދިޔަ އެއްޗެއް ބޭރު ކަމަށް އެދެއްކީ. ވަރަށް ބޮޑަށް އިނގޭތޯ ފަސްޓް ރެފްރީ އަންގަނީ ތިމަންނަގެ ނިންމުމެކޭ. މި ލައިން ވެސް އިނގޭތޯ ލައިން ޓޯއިން ދެއްކީ ހަމަ ސީދާ ޓަޗް ކަމަށް. އަޅުމެންނަސް ފެނިގެން ދިޔަ ވަރަށް ބޮޑަށް ހަމަ ޓަޗްވެފަ ދިޔައީ. ވަރަށް ބޮޑަށް އެއާޕޯޓް ޓީމްގެ ސަޕޯޓަރުން އަދި ބެންޗު ވެސް ދެންމެ އެ ޕޮއިންޓަށް އެޕީލް ކުރި. ތަސްލީމް، އާރިފް، އިސްމާއިލް އާރިފް ވައްޓާ މަސައްކަތް ކުރި ބޯޅަ ޝުއެބް، ހުސެން ހަމީދް ނިންމާލަން ފުރުސަތު ލިބިފަ މަތި ނައީމް ފޮނުވާލި ބޯޅަ މިފަހަރު ތަސްލީމަށް ރިސީވް ނުކުރެވުނު. ޕޮލިހުން ދެވަނަ ސެޓް މި ކާމިޔާބު ކުރީ 26 24ން. ހަމަ ފުރަތަމަ ސެޓް ކާމިޔާބު ކުރި ނަތީޖާއިން ދެވަނަ ސެޓް ވެސް ޕޮލިހުން ކާމިޔާބު ކުރި. އެމްއޭސީއެލްގެ ސަޕޯޓަރުން އަދިވެސް ހަމަ ވަރަށް ބޮޑަށް އެޕީލް ކުރަމުން އެބަދޭ. ދެންމެ ނިމިގެން ދިޔަ ސެޓުގަ ޕޮލިހުން ހޯދީ 25 ވަނަ ޕޮއިންޓް. ކުރިން ފާހަގަކުރި ގޮތަށް އެމްއޭސީއެލްގެ އިސް ވެރިން އަޅުމެންނަށް ސަޕޯޓަރުންގެ ތެރެއިން އެބަ ފާހަގަވޭ. ހަމަ އޮފީސް ޓީމަށް ސަޕޯޓް ދެއްވުމަށްޓަކާ ކުޅުންތެރިންނާ އެކީގަ ހަމަ ތިބިކަން ދައްކާދިނުމުގެ ގޮތުން ހަމަ ހަރަކާތްތެރިވަމުން އެބަދޭ ހަމަ ސަޕޯޓަރުންނާ އެކީގަ. މެޗުގެ ތިންވަނަ ސެޓް ކުރިއަށް އޮތީ. ފުރަތަމަ ސެޓް 26 24ން، ދެވަނަ ސެޓް ވެސް 26 24ން ޕޮލިސް ކާމިޔާބު ކުރި. ކުޅެމުން މިދަނީ އިންޓަ އޮފީސް ކޮމްޕެނީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް. ފައިނަލްގަ ވާދަ މިކުރަނީ ޕޮލިސް ކްލަބާ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް. ތިންވަނަ ސެޓް ފަށަން ތައްޔާރުވިއިރު، އެމްއޭސީއެލް ޓީމުން ބަދަލެއް އެބަ ފެނޭ. ޓީމުގެ ކެޕްޓަން ބެންޗުން ސްޓާޓް މި ކުރަނީ މި ސެޓުގަ. ޕޮލިހުން މި ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ. ތިންވަނަ ސެޓުގަ އެއާޕޯޓް ޓީމު ކެޕްޓަންގެ ބަދަލުގަ ކުޅެން ނިކުމެފަނީ އަސްޖަދު އަބްދުﷲ. އަސްޖަދު. އާރިފް ފޮނުވާލި ބޯޅަ ބޭރަށް. 2-0. ޕޮލިސް ކުރީގަ މިއޮތީ. އާރިފް، އިސްމާލް އާރިފް ފޮނުވާލި ބޯޅަ ކޯޓުގެ ކަނަށް. ހުސެން ހަމީދު، ޝުއޭބް މިފަހަރު އޭނަގެ އެޓޭކް ކާމިޔާބު ކުރި. މި ސެޓް ފަށައިގެން އިރު ވަރަށް ބޮޑަށް ހަމަ ޕޮލިސް ޓީމުން ޝުއޭބްގެ ދެ އެޓޭކް ފާހަގަވި. އަދި ފުރަތަމަ ދެ ސެޓުގަ އޭނަގެ ފަރާތުން ފެނުނު އެޓޭކްތަކަށްވުރެ މާ ކޮންފިޑެންސްގެ ގޮތުން ވެސް ބަލާއިރު އަދި ބޯޅައިގަ ކޮންޓެކްޓަށް ބަލާއިރު ހަމަ ބޯޅައިގެ ސްޕީޑަށް ބަލާއިރު ހަމަ ތަފާތު. މާ ރަނގަޅު ދެ އެޓޭކް މި ސެޓުގަ މި ފެނުނީ. ސާދިޤް ފޮނުވާލި ބޯޅަ ކާމިޔާބު ވާގޮތެއް ނުވި. ބޭރަށް ދިޔައީ. 2-3 ސްކޯއަކީ. ޗިޗު، މި ސެޓަށް ޕޮލިސް ޓީމް ނުކުތްއިރު އެ ޓީމުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ ޓީމްގެ މުހައްމަދު ނާފިޒް ފުރަތަމަ ދެ ސެޓް ސްޓާޓް ކުރި ކުޅުންތެރި ޖާޒީ ނަމްބަރު 8. އޭނާގެ ބަދަލުގަ ކުޅެން އަރުވާފަނީ ޖާޒީ ނަމްބަރު 11، އެއީ ޖައިލަން މުހައްމަދު. ދެ ޕޮޒިޝަނަލް ޗޭންޖެއް ވެސް އެބަ ފެނޭ. ޝުއޭބް މިފަހަރު ހަމަ ކުއިކް އެޓޭކަރަކަށް އަދި ސެންޓަ ބްލޮކަރަކަށް ބޭނުން ކުރަމުން މިދަނީ ތިންވަނަ ސެޓުގަ. ކިހިނެއްބާ ފާހަގަކޮށްލާނެ މި ބަދަލު ތިންވަނަ ސެޓަށް ނުކުތްއިރު ޕޮލިސް ޓީމު؟ ހަމްދޫންއާ އެކީގަ މިހާރު ހަމަ ބްލޮކަރަކަށް ޝުއޭބް މި ފެންނަނީ. އަޅުން ދަންނަވާނީ ބްލޮކް ތަންކޮޅެއް ވަރުގަދަ ކޮށްލަން އުމުގެ މަޤްޞަދު ކަމަށް އެތަނުން މެދަށް އެ ބަދަލު ކޮށްލީ. ދެން ޕްލަސް އެތަނުން އަވަސް އެޓޭކްތަކެއް ކުރަން ކަމަށް ހަމަ. ދެން އެއާއެކީ ތި ވިދާޅުވާހެން މި 11، ޖާޒީ ނަމްބަރު 11 މިއޮތީ މެޗު ސްޓާޓިންއަށް ލާފަ. ދެން މިހާރު ޖާޒީ ނަމްބަރު 11އަކީ ވޮލީގަ މިހާރު ޖޫނިއާ ކުޅުންތެރިއެކޭ ދަންނަވާނެ، ކުރިއަރަމުން އަންނަ ކުޅުންތެރި. ދެން މެޗް އެކްސްޕީރިއަންސް ދިނުމުގެ ގޮތުން ވެސް ހަމަ އެޑްވާންޓޭޖްތަކެއް ނަގަން ވެގެން މަސައްކަތް ކޮށްފާނެ. އަދި ހަމައެއާއެކީގަ މީނައަކީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ޕަރފޯމް ކުރަމުން މިހާރު އަންނަ ކުޅުންތެރި. އެހެންމަ އެ ފުރުސަތުގެ ބޭނުން ހިފުމުގެ ގޮތުން ދިން ފުރުސަތަކަށް ވެސް ވެދާނެ. ދެން ތި ވިދާޅުވާ ގޮތަށް މެދަށް އެ ގެނައި ބަދަލަކީ ހަމަ އަޅުން ދަންނަވާނީ މެދުން ތަންކޮޅެއް މަތިން އެޓޭކް ކުރާނެ، ފުދޭވަރަކަށް މަތިން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް މިހާރު އެ ކުރިން އައުޓްސައިޑް ޔުނިވާސަލްއަށް އެ ކުޅުނު ޝުއޭބަކީ. އެހެންމަ ޝުއޭބްގެ ބޭނުން ސެންޓާއިން ހިފުމުގެ ބޭނުމުގަ ކޯޗް ގެނައި ބަދަލަކަށް ވެދާނެ. 5-2، 3 ޕޮއިންޓްގެ ލީޑަކާއެކީ ޕޮލިސް މި ކުޅެނީ. އާރިފް މުހައްމަދު. މިފަހަރު ބްލޮކަށް އެރި ކުޅުންތެރި ނެޓުގަ ޖެހުނު. ހުސެން. ފަހަރު ޖައިލާން ފޮނުވާލި ބޯޅަ ރިސީވެއް ނުކުރެވުނު. އާރިފް އަތުގަ ޖެހިފަ ބޭރަށް. އަދި މިދިޔަ ސެޓުގަ ހަމަ އެންމެ ފަހު ވަގުތުކޮޅު ރެފްރީގެ ނިންމުންތަކަށް ހިތްހަމަނުޖެހުން ފާޅުކުރަމުން އަދިވެސް ހަމަ އެމްއޭސީއެލްގެ ސަޕޯޓަރުން އެ ހިތްހަމަނުޖެހުން ފާޅުކުރަމުން މިދަނީ. މުހައްމަދު ބެކްކޯޓަށް އެއްލި ބޯޅަ. މިފަހަރު ނައީމް ފޮނުވާލި ބްލޮކަށް އެރި ދެ ކުޅުންތެރިންނަށް ވެސް ބޯޅަ ބްލޮކް ކުރެވޭ ގޮތެއް ނުވި. 7-3. ހަމަ ދަންނަވާނީ، ތި ވިދާޅުވި ގޮތަށް ފުދޭވަރަކަށް ބޮޑަށް ހަމަ އެމްއޭސީއެލްގެ ސަޕޯޓަރުން ނުރުހުން ފާޅުކުރަމުން އެބަ ދޭ. އެ ދެވަނަ ސެޓުގަ އެ ފަހު ޕޮއިންޓުގަ އެ ރެފްރީ އެ ދެއްކި، ނިންމި ނިންމުމުގެ ސަބަބުން. ހަމައެއާއެކީ މި ސެޓުގަ އެމްއޭސީއެލްގެ ކުޅުމުގެ އެ ޓީމުގެ ހިތްވަރު ވަރަށް ބޮޑަށް އެލިފަ މި ވަނީ، ހިތްވަރު ދަށްވެފަ މި ވަނީ. އެ ސަބަބަކަށް ވެދާނެ އެ ސެޓުގަ އެ ނަތީޖާ އެ ދިމާ ކުރި ގޮތުން ކަމަށް ނޫނީ އެ ނިމިގެން ދިޔަ ގޮތުން ވަރަށް ބޮޑަށް މި ހިތްވަރު ދިޔައީ ކަމަށް. މުހައްމަދު ފޮނުވާލި ބޯޅަ މިފަހަރު ހަމްދޫން ބްލޮކް ކުރި. 9-3، 6 ޕޮއިންޓްގެ ލީޑެއް. ބަދަލެއް އެމްއޭސީއެލުން ފައިބަނީ އަބްދުލް ހަމީދު، އޭނަގެ ބަދަލުގަ އަހުމަދު ޔޫނުސް ކުޅެން މިއެރީ. ޒިޔާމްގެ ރިސީވް ވަރަށް ރަނގަޅު. ޔޫނުސް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ސޯދިގް. ހުސެން ހަމީދު. މިފަހަރު ނައީމް ފޮނުވާލި ބޯޅަވެސް އެއާޕޯޓް ކުޅުންތެރިންނަށް ބްލޮކެއް ނުކުރެވުނު. އެމްއޭސީއެލުން ޓައިމް އައުޓެއް. 7 ޕޮއިންޓްގެ ލީޑެއް. އާރިފާ، އަޅުމެންނަށް ހަމަ އެންމެ ފަހުން މި ދެ ޓީމް ކުޅުނު މެޗުގައި ކާމިޔާބު ތިންވަނަ ސެޓް ޕޮލިހުން ކާމިޔާބު ކުރިއިރު، އެ ޓީމްގެ ތިންވަނަ ސެޓް، މެޗުން އެ ޓީމް މޮޅުވި ސެޓު ކާމިޔާބު ކުރިއިރު، ވަރަށް ބޮޑު ތަފާތަކުން ޕޮލިހުންގެ ސެޓް ކާމިޔާބު ކުރި، 25-11އިން ކާމިޔާބު ކުރި. ތިންވަނަ ސެޓަށް ކުރިމަތިލިއިރު ހަމަ އެ ޓީމަށް ވަރަށް ބޮޑަށް ހަމަ ކޮންފިޑެންސާ އެކީގަ ހަމަ އެޓޭކްތައް ނިންމާލުމުގެ ވަރަށް ކާމިޔާބުކޮށް، ބްލޮކް ވެސް ވަރަށް ކާމިޔާބުކޮށް ހަމަ އެ މެޗުގައި ފެނުނު. މިހާރު މި ފެންނަ ނަތީޖާ ބަލާއިރު، އެމްއޭސީއެލްގެ ކުޅުންތެރިން ފަރާތުން މި ފެންނަ ކުޅުމަށް ބަލާއިރު، ތަފާތު ބޮޑު ނަތީޖާއަކުން މި ސެޓް ނިމިދާނެ ކަމަށް ގަބޫލުކުރޭ. އާދެ، އިއްޔެގަ އެ ކުޅެވިގެން ދިޔަ ސެޓެއް އެއީ މެޗެއް ތި ވިދާޅުވި. އާދެ، އެކަމް އިއްޔެގެ މެޗަކީ ދެ ޓީމަށް ވެސް މުހިއްމު މެޗެއް ނޫން. ދެ ޓީމް ވެސް އޮތީ ފައިނަލްގަ. އެހެންވީމަ މި ދެ ޓީމުން ވެސް ހަމަ ވަރަށް އާދައިގެ ގޮތަކަށް އަޅުން ދަންނަވާނެ. އެކަމު މޮޅު ވާން ދެ ޓީމު ވެސް މަސައްކަތް ކުރޭ. އެކަމު މި ފައިނަލް މެޗުގަ މި ނިމިގެންދިޔަ ދެ ސެޓުގެ ދިންވަރުގެ ފައިޓެއް ނުކުރޭ އަޅުން ދަންނަވާނެ. ހަމަ އެކަމަކު، 3-1ކުން ނިމިގެން ދިޔަ ކަމުގަ ވިޔަސް ޕޮލިސް ޓީމް ވެސް އަދި އެމްއޭސީއެލް ވެސް ހަމަ ޗެލެންޖިން މެޗެކޭ އަޅުން ނުދަންނަވާނެ. އެކަމު މި ފައިނަލް މެޗުގެ އެއާ ހިލާފަށް ފުރަތަމަ ދެ ސެޓް ވަރަށް ޗެލެންޖިންކޮށް މިދިޔަ. އެކަމު ދެވަނަ ސެޓުގެ ނަތީޖާ ނިމިގެން އެ ދިޔަ ގޮތުން އެމްއޭސީއެލް ކުޑަކޮށް ހިތްވަރު މިއޮތީ ދަށަށް ގޮއްސޭ އަޅުން ދަންނަވާނީ. މި ސެޓުގަ އަދި މާ ވަރުގަދަ ފައިޓެއް ކޮށްގެން ކުޅެވޭ މަންޒަރެއް ނުފެނޭ އެމްއޭސީއެލް ޓީމަކުންނެއް. ހަމްދޫންގެ ކުއިކް އެޓޭކް ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރި. ހުސެން ހަމީދު، ސޯދިގް ފޮނުވާލި ބޯޅަ ޔޫނުސް. މުހައްމަދު އިސްމާލް އާރިފް ވައްޓާލަން މަސައްކަތް ކުރި. ނާއިމް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔަ. 11-4. ހަމްދޫންގެ ސަރވިސް. އިސްމާލް އާރިފް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ދެވަނަ ފަހަރަށް އާރިފް. ހުސެން ހަމީދު. ނައީމް މިފަހަރު ވެސް އޭނަގެ އެޓޭކް ކާމިޔާބު ކުރި. މެޗުގަ ވަރަށް ބޮޑަށް ދެވަނަ ސެޓާ ތިންވަނަ ސެޓުގަ ޖާޒީ ނަމްބަރު 7 މުހައްމަދު ނައީމްގެ ކުޅުން ފާހަގަވި. ހާއްސަކޮށް މި ސެޓުގަ ޕޮލިހުން ހޯދަމުންދާ ޕޮއިންޓްތަކުގަ ހަމަ އޭނަގެ ހިއްސާ ވަރަށް ބޮޑު. ހަމްދޫން. މުހައްމަދު ފޮނުވާލި ބޯޅަ މިފަހަރު. ޒައިލާން އަތުގަ ޖެހިފަ ބޭރަށް ދިޔަ. 5-12. އެމްއޭސީއެލް މުހައްމަދުގެ ސަރވިސް. ހުސެން ހަމީދު. މިފަހަރުވެސް ނައީމްގެ ވަރަށް ބާރު އެޓޭކެއް. ވަރަށް ކޮންފިޑެންސާ އެކީގަ ހަމަ އެންމެ ފޯމުގަ، ޕޮލިސް ޓީމްގެ ކުޅުންތެރިންގެ ތެރެއިން އެންމެ ފޯމުގަ ހުރި އެއް ކުޅުންތެރިޔާ ދަންނަވަން ޖެހޭނެ. 13-5. ހުސެން ހަމީދުގެ ސަރވިސް މާބޮޑަށް ވެސް މަތިން މިދޭ. އެއާޕޯޓް ޓީމުން އާރިފްގެ ސަރވިސް. 6-13. 7-13 ސްކޯއަކީ. އެއާޕޯޓް 7، ޕޮލިސް ކްލަބް 13. ހުސެން ހަމީދު، ނައީމް، މިފަހަރުވެސް ފޮނުވާލި ބޯޅަ ރިސީވް ނުކުރުން. ލިބޭ ކޮންމެ ބޯޅައެއް ހަމަ އޭނަ ނިންމާލާތަން އެބަ ފެނޭ. އަނެއްކޮޅުން ހަމަ ސެޓަރު މިވަގުތު ހަމަ އެންމެ އިތުބާރު ކުރާ ސްޓްރައިކަރެއް، އެޓޭކަރަކީ ހަމަ ނައީމް. 15-7. އަދި މި ސެޓުގަ ތި ވިދާޅުވާހެން ހަމަ އަދި ހުރިހާ ބޯޅައެއް ވެސް ހަމަ ނިންމާފި ހަމަ ލިބުނު ހުރިހާ ބޯޅައެއް ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ކޮށްފި. ތި ވިދާޅުވާ ގޮތެއް ކަމަށް ފުރަތަމަ ސެޓާ ދެވަނަ ސެޓުގަ އެހާ ރަނގަޅު ޕަރފޯމަންސެއް ނުދެއްކި އަޅުގަނޑު ދަންނަވާނީ. ދެން މި ސެޓުގަ މި އެގޮތަށް ފިނިޝް ކޮށްލަން ކޮންފިޑެންސް ލިބިގެން އެ އުޅެނީ ވެސް އިދިކޮޅު ޓީމުގަ މިވަގުތު އެއްވެސް ކަމެއް ނެތި އަޅުގަނޑު ދަންނަވާނީ. އިދިކޮޅު ޓީމް ވަރަށް ޑައުންކޮށް މި އުޅެނީ. އެހެން ސަބަބުން ފަސޭހަވެގެން މި ދަނީ ޕޮލިސް ޓީމްގެ އެޓޭކަރުންނަށް އެޓޭކް ކުރަން ވެސް. 17-7، 10 ޕޮއިންޓްގެ ލީޑަކާ އެކީގަ ޕޮލިސް މި މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދުމާ ގާތަށް ޕޮލިސް ހަމަ ޖެހިލާމަދު. މިފަހަރު ޒިޔާމް އޭނަގެ އެޓޭކް ކާމިޔާބުކޮށް 8-17 ސްކޯ ބަދަލުކޮށްލި. ޒައިލާން ވަރަށް މަސައްކަތުން ބޯޅަ ނެގި. އާރިފް. ޒިޔާމް ވާތުން ފޮނުވާލި. މިސް ބޯޅަ ބްލޮކް ކޮށްލާ. ސާދިޤް ވަރަށް ބާރު އެޓޭކެއް ބްލޮކްގަ ޖެހިފަ ބޯޅަ ބޭރަށް. ޕޮލިހުން ޝުއޭބް ސަރވިސް. އާރިފް. ޒިޔާމް. ވަރަށް މަސައްކަތް ރަނގަޅު ދެންމެ ނައީމްގެ. އެންމެ ސެޓަރު ހުސެން ހަމީދު ބޯޅަ ރިސީވް ކުރިއިރު ޑަބަލް ޓަޗް. 9-18. ސާދިޤް ވަރަށް ބާރު ހަމަލާއެއް މުހައްމަދަށް ބްލޮކް ކުރެވޭ ގޮތެއް ނުވި. 19-9، 10 ޕޮއިންޓް. 10 ޕޮއިންޓްގެ ލީޑް ހިފަހައްޓައިގެން ހަމަ ޕޮލިހުން ކުޅެމުން ދަނީ. އެ ޓީމް މިހާރު ސެޓް ކާމިޔާބުކޮށް، ދެ މެޗް ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދަން ބޭނުންވަނީ 6 ޕޮއިންޓް. ޕޮލިސް ޓީމްގެ އޮފިޝަލަކަށް ކާޑު މި ދެއްކީ. އާދެ، ޓީމް ޑިލޭ ވޯނިންއެއް އިނގޭތޯ އެ ދިނީ. ޑިލޭ ވޯނިންއެއް. ދެން އަޅުގަނޑު ހީވަނީ މޮޕް ކުރަން އެރި މޮޕަރު ލަސްވުން ފޭމި. އެކަމު ހަގީގަތުގަ އަޅުން ދަންނަވާނީ މިތަނުގަ ކުއިކް މޮޕަރުންނެއް ވެސް އަދި ނޯމަލް މޮޕަރުންނެއް ވެސް ނެތޭ. އެހެން ސަބަބުން މި އަރަނީ ޓީމުގެ ކޮންމެސް އޮފިޝަލެއް ކޯޓް ސާފު ކުރަން އަރާއިރުގަ އެ އޮފިޝަލް އަރަން ލަސްވެ ނޫނިޔާމުން އެ އޮފިޝަލް ފައިބަން ލަސްވުން މީގަ އުނދަގޫތަކަކާ ދެ ޓީމުވެސް ކުރިމަތި ލާން ޖެހޭނެ. އެމީހުންނަކީ މޮޕް ކުރަން މިތަނަށް ޓްރޭނިން ވެގެން ނޫނިޔާ މޮޕް ދުވަހަކު އެގޮތަށް ކޮށްގެން ތިބި ބަޔަކަށް ނުވާތީވެ. އެހެންމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ދެންމެ ދެއްކި ޑިލޭ ވޯނިންއަކީ އެހާ ރަނގަޅު އެއްޗެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނެ. މިތަނުގަ ކުއިކް މޮޕަރުން ބައިތިއްބަން ޖެހޭ އެބަ މުބާރާތެއް ހިނގާއިރުގަ. އެހެން ސަބަބުން ހަގީގަތުގަ ދެންމެ އެ ދެއްކި ޑިލޭ ވޯނިންއަކަށް މި ސީދާ ގަބޫލު ކުރެވޭ ކަހަލަ ޑިލޭ ވޯނިންއެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީކީ. މުހައްމަދު ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ދިޔައީ. ޕޮލިސް ޓީމް ކުޅުންތެރިން ހުސެން ހަމީދު ވައްޓާލަން މަސައްކަތް ކުރި. ޖައިލާންގެ މަސައްކަތް ވަރަށް ރަނގަޅު. މުހައްމަދު މިފަހަރު ވައްޓާ މަސައްކަތް ކުރި ބޯޅަ ސޯދިގް ވަރަށް މަސައްކަތުން ނެގި. އެހެންނަމަވެސް ކެރީ. 12-19 ސްކޯއަކީ. އެމްއޭސީއެލް ޓީމުން އަލީ ޒިޔާން. ހުސެން ހަމީދު، ހަމްދޫން މެދުން އަރާ ފޮނުވާލި ބޯޅަ އާރިފް. މިފަހަރު ހަމްދޫން ބޯޅަ ސެޓުކޮށްދެވުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ކަހާލި. ޑަބަލް ޓަޗް. 13-19. މި ޕޮލިހުން ޓައިމް އައުޓް. ސެޓް ކާމިޔާބު ކުރަން ޕޮލިހަށް 6 ޕޮއިންޓް. އަނެއްކޮޅު އެމްއޭސީއެލްއާ ޕޮލިހާ ދެމެދުގައި ވެސް މިހާރު 6 ޕޮއިންޓްގެ ފަރަގެއް މިއޮތީ. ފޮޓޯ ނެގޭނެތަ؟ ޒިޔާމްގެ ސަރވިސް. ހުސެން ހަމީދު، ހަމްދޫން ވައްޓާލި. 20-13. ޖައިލާންގެ ސަރވިސް. މުހައްމަދު މިފަހަރު ހަމްދޫނަށް ބޯޅަ ބްލޮކެއް ނުކުރެވުނު. 14-20. ޔޫނުސް. ހުސެން ހަމީދު ސެޓް ކޮށްދިން ބޯޅަ ނައީމް ފޮނުވާލި. މިފަހަރު އެމްއޭސީއެލް ޓީމު ބޯޅަ ރިސީވް ކުރާ ކުޅުންތެރިން. 21-14. ޕޮލިހުން ސަރވިސް ނަގަނީ މުހައްމަދު ހަމްދޫން. ޔޫނުސް. އާރިފް. އިސްމާލް އާރިފް ފޮނުވާލި ބޯޅަ ބޭރަށް. 22-14. ފާރު ވައްޓާލަން މަސައްކަތް ކުރި ހުސެން ހަމީދު. ފޮނުވާލި ބޯޅަ ޔޫނުސް އަތުގަ ޖެހިފަ ބޭރަށް. 23-14. އެމްއޭސީއެލުން ޓައިމް އައުޓެއް. މުހައްމަދު ހަމްދޫންގެ ސަރވިސް، ޔޫނުސް. އާރިފް. މުހައްމަދު. ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ ސޯދިގް. ހުސެން ހަމީދު މެދުން ޝުއޭބް މިފަހަރު ނިންމާލި. މެޗް ޕޮއިންޓް. ޕޮލިހަށް މިހާރު ބޭނުންވަނީ އެންމެ ޕޮއިންޓެއް މެޗް ކާމިޔާބުކޮށް މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދަން. އާރިފް. މިފަހަރު ވައްޓާލި ބޯޅަ ބޭރަށް ދިޔައީ. ޕޮލިހުން މެޗް ކާމިޔާބު މިކުރީ. އިންޓަ އޮފީސް ކުންފުނިތަކުގެ ނެޓްބޯޅަ މުބާރާތުގެ، އަދި އިންޓަ އޮފީސް ކުންފުނިތަކުގެ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ކާމިޔާބުކޮށް، ޕޮލިސް ކްލަބް ޗެމްޕިއަންކަން ހޯދި. އަދި މުބާރާތުގެ އަންހެން ބައިގެ ފައިނަލް މިރޭ އޮންނާނެ. އަންހެން ބައިގެ ފައިނަލްގަ ވާދަކުރާނީ ޕޮލިސް ކްލަބާ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްގެ ޓީމް. މިއަދު މެޗްގެ ފުރަތަމަ ސެޓާ ދެވަނަ ސެޓް ވަރަށް ވާދަވެރިކޮށް ދިޔައީ. 26-24ން ދެ ސެޓް ޕޮލިސް ކާމިޔާބު ކުރި. ފަހު ސެޓް 25-14ން ކާމިޔާބުކޮށް، ޕޮލިސް ކްލަބް ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދި. މުބާރާތުގެ އަންހެން ބައިގެ ފައިނަލް މެޗެއް އަޅުމެން ވަގުތުން ބެލުންތެރިންނަށް ގެނެސްދޭނަން. މިރޭ 8:30ގަ ފައިނަލް މެޗް ފަށާނެ.